ป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา บารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระชินสีห์สัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาสวัดฝายหิน ท่านผู้อำนวยการสถานีวิทยุ 104 แห่งนี้ ลำดับรายก๋านต่อจากนี้ไปเป๋นรายก๋านเสียงธรรมก่อนหลับต๋า ดำเนินรายก๋านบรรยายโดยอาตมาภาพ พระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก หน่วยเผยแผ่ธรรมของวัดจ๊างก๊ำ หน่วยเผยแผ่ศีลธรรมของกรมการศาสนา กระทรวงวัฒนธรรม ทุกคืนวันเสาร์ อาทิตย์ จันทร์ อังคาร พุธ พฤหัส น้ำธรรมคำสอนส่วนแห่งรายก๋านเสียงธรรมก่อนหลับต๋า ก็ปิ๊กมาพบกับญาติโยมดังเช่นเคย จู๋จอดลอดเถิงเดือนกันยายนแล้วญาติโยม เข้าเดือนกันยามาเถิงวันตี้ 8 นะ สังมาตุ๊กข์ยาก เป๋นเดือนกั้นยาก เลี้ยงปากเลี้ยงตั๋ว มาฮอดเดือนนี้เขาว่ากั๋น เขาว่าน่ากลัว คนมีครอบครัวลำบากยากกั้น รายจ่ายก็มีหลาย จ่ายนี่จ่ายหั้น เซาะหาบ่ตันแต๊เล้า แตกตื่นมืนต๋ากั๋นมายามเจ๊า ไหนแหมคาบข้าวแลงงาย เซาะไหนยากล้ำ ทำอะหยังขาย บ่หันเป๋นราย ใจ๊จ่ายบ่กุ้ม เลี้ยง ลงทุนเสี้ยงสุด มาปุดกุ้มดุ้ม รายจ่ายมารุมเดือนนี้ กั้นยากกั๋น กั้นยา กั๋นยา กั้นยาก ยากจักหลบลี้ มันเป๋นอย่างอี้กู้เดือน สิ้นเดือนกั้งแก๊น ไฟแนนซ์มาเตื๋อน ก้ารถ ก้าเฮือน ก้าบ้าน ครบแหมเดือนแล้วเจ้า ครบแหมเดือนแล้วเจ้า อันนี้คือเดือนกันยาหรือกั้นยากเนาะ ญาติโยม ทั้งนี้ทั้งนั้นก็ถือว่าเป๋นเดือนตี้เปิ้นว่ากั้นยาก เดือนตุลาก็ตุ๊กข์ยากเนาะ ช่วงนี้เฮาจะหันว่ามีก๋านโพสต์เกี่ยวกับก๋านพระเจ้าพระสงฆ์เตสนาธรรม ตางสถานีเฟซบุ๊กไลฟ์สดพ่องอะหยังพ่อง ทั้งนี้ทั้งนั้นญาติโยมก็ใจ๊วิจารณญาณเนาะ เป๋นผู้ตัดสิน อันดี อันใดดีก็เก็บเอามาเป๋นสาระ อันใดบ่ดีก็พยายามบ่ต้องไปสนใจ๋ บ่ต้องไปใส่ใจ๋เนาะ ถือว่าบ่เดือดร้อนเฮา บ่เดือดร้อนคนข้างเคียง บ่เดือดร้อนตี้อยู่ตี้อาศัยก็เฉยๆ นะ เป๋นก๋าง เป๋นก๋าง เพราะฉะนั้นเปิ้นบอกว่า เป๋นห่วง พ.ศ. ม.ศ. รอรับ เฝ้าคอยบังคับ จับผิด พ.ศ. สมปองต้องฮู้ พ.ค. ใค่ขอ ไพวันแหมนอ รอฟังข่าวได้ เมื่อโลกมันมีคนดีคนใบ้ หาความปลอดภัยยากล้ำ ลดความบันเทิง หัวเราะบอกย้ำ เน้นทำหื้อได้เป๋นแนว เอาเป๋นกะทิใส่บวดมันแก๋ว บ่จักบ่แหลวแตว ลำฮอดแผวก้น 2 พ.ศ. รับรองบ่ป๊น คราวนี้ต้องดนแน่แต๊ อดทนต่อไป เอามันจ๋นแป๊ หนทางมีแก้มากมาย ดังเด่นเกินล้ำ เขายำเอาต๋าย เอาอดเอาเต๊อะนาย ไปหื้อขายหน้า ไปหื้อขายหน้า อันนี้เกี่ยวกับก๋านตี้เปิ้นว่าเอาไว้ ก็ค่อนไก้เอามาสาธก เป๋นอาหารหูกับบรรดาญาติโยม สมัยตุ๊ลุงทองเปิ้นบอกว่า ตุ๊เตศน์ตลก ปาหื้อใค่หัว ตุ๊ลุงทองชัวร์ ใผเปรียบบ่ได้ คนฟังติดกั๋น นั่งหวั่น นั่งหวั่นอยู่ใก้ สมองว่องไวไหวพริบ ถ้าเปรียบรุ่นใหม่ ห่างไก๋กั๋นลิบ เอียงตึกบ่ได้เน่อนาย คนฟังได้คิดบ่ติดโง่เขลา จ้วยหื้อโล่งเบาเอาธรรมสอดตวย เรื่องมุกใค่หัวบ่ใจ้เรื่องก้วย สมองต้องโวยรอบรู้ สาระตี้อู้มากมาย บ่มียอกย้อน อ้อนเอาพระขาย เล่ห์เหลี่ยมลวดลาย ใจ๊ธรรมนำหน้า ยังนึกเสียดายแต๊นาเจ้าข้า สาระนานาได้คิด ฟังม่วนสุขใจ๋ บ่มีภัยพิษ จ๋นติดเรื่องเรียกจ้อลือนาม ตุ๊ทองตุ๊จก ก่อนมีคนถาม กำสอนดีงาม ล้ำยุคใจ๊ได้ ล้ำยุคใจ๊ได้ อันนี้เปิ้นว่าเอาไว้เน่อ ก็ค่อนไก้เอามาอู้หื้อญาติโยมสาธุชนฟัง เอาเป๋นอาหารใจ๋กับเราทุกคนทุกท่านเน่อ ในก๋านดำเนินชีวิต ค่ำคืนวันนี้ก็จะได้อู้ธรรมะเป๋นปฏิภะ เป๋นปฏิภรณ์หื้อบรรดาญาติโยมได้ทราบ เกี่ยวกับก๋านดำเนินชีวิตของเฮา ค่ำคืนของวันนี้ก็จะได้อู้เรื่องของกำว่าเวรเนาะ เป๋นกำพระได้ยินฟังกั๋นจ๋นเคยชินว่า เวรย่อมระงับด้วยการไม่จองเวร หรือความปองร้ายอะหยังต่ออะหยังเนาะ ได้ยินได้ฟังได้อู้กั๋นจ๋นชินหูชินปาก คนรุ่นเก่ามักสอนลูกบอกหลานว่าอย่าไปจองเวรจองกรรมกั๋นเต๊อะ ลูกเหยหลานเหย บอกว่าหื้ออภัยกั๋นไป อย่าไปจองเวรกับมัน หรือเตือนสติว่าจะไปสร้างเวรสร้างกรรมอะหยังกับใผเต๊อะ ลูกเหยนะ เป๋นเจ้าอาวาสศรัทธาเล่าหน้าจ๋าขวัญ ก็บ่ต้องไปใส่ใจ๋สนใจ๋เรื่องเวร บ่ต้องไปตอบเขาอะ จ้างมันเต๊อะ ว่าง่าวจ้างเต๊อะ ว่าเซอะจ้างเขา ทำดี คนชอบเต้าผิวหนัง คนจังชอบผิวเสื่อ มันเป๋นธรรมชาติ ทำดี ดีกว่าขอปอนเนาะ ทำบ่ถูก ทำถูกใจ๋ ย่อม ยำทำถูกต้องย่อมบ่ถูกใจ๋ มันเป๋นธรรมชาติ มีญาติโยมบางคนก็ โอ้ ต้านมหา บ่ต้องไปสนใจ๋ จ้างมันเต๊อะ บ่ต้องไปก่อกรรมกระทำเวรกับเขาอะ เขาว่าจ้างมันเต๊อะ เฮาก็บ่ต้องไปสนใจ๋ เฮาบ่ต้องไปสนใจ๋กำขี้หู ขี้หมูฮา ขี้หมาแห้งนะ ต้านมหาเหยนะ เพราะฉะนั้นกำละ กำสั่ง กำสอน กำบอก กำกล่าว กำนับ กำแนะ กำนำ ก็เลยติดหูมา ติดปากมาโดยตลอด และพอจะเข้าใจ๋ว่าบางอันเป๋นเวร มันคงร้ายกาจนัก คนใหญ่ ผู้ใหญ่ ผู้นำ ผู้บังคับบัญชา จึงบอกหื้อเตือนกั๋นอย่างนั้น แท้ที่จริงกำว่าเวร วอ สระเอ วอแหวน รอเรือ ตั๋วนี้หมายถึงความผูกอาฆาตพยาบาทก็ได้ หมายถึงความปองร้ายก็ได้ หมายถึงความฮู้สึกเดือดร้อนเพราะกรรม หรือชะตากรรมของตนก็ได้ แต่โดยทั่วไปจะเข้าใจ๋ว่าเวรหมายถึงความผูกอาฆาตพยาบาทกั๋นและกั๋น เพื่อจะเอาคืนในวันตังหน้าเป๋นต้น เวรนั้นมีพลังมากมายนัก ก่อเวรหรือสร้างเวรไว้แล้ว ก็ติดต๋ามเพื่อจะทวงคืน เมื่อได้โอกาสก็จะแก้แค้น คนตี้ถูกแก้แค้นก็จะคิดอาฆาตคนตี้กำกับตนแถม ก๋ายเป๋นผูกเวรกั๋นเรื่อย ติดต๋ามตั๋ว ติดต๋ามความคิดไปตลอดชาติ ต๋ายไปแล้วก็ยังมีพลังอำนาจจักนำหื้อแก้แค้นได้แถม ทั้งตี้บ่เฮยฮู้จักกั๋น ก่ำลังหันหน้ากั๋นเป๋นครั้งแรก แต่พลังเวรทำหื้อฮู้สึกจังหน้า เกลียดหน้า ทำหื้อ บ่ชอบหน้า ทำหื้ออยากจะทำร้าย อยากด่า อยากว่า เป๋นต้น นี้คือพลังเวร และเป๋นพลังส่งผลข้ามภพข้ามชาติก็ได้ และหากยังกึ๊ดอาฆาตพยาบาทกั๋นอยู่ เวรกั๋นอยู่ เวรก็จะติดต๋ามไปเรื่อยๆ ทำร้ายกั๋นไปเรื่อยๆ หลายภพหลายชาติ เวรก็ยังเบาบาง จ๋นกว่าจะหื้ออภัยได้ ก๋านหื้ออภัยนั้นเป๋นเกิดจากความฮู้สึกบ่จองเวรขึ้นในจิตใจ๋ ความฮู้สึกบ่จองเวรเกิดขึ้นได้จากความมีขันติ ความมีเมตต๋า ความมีโยนิโสมนสิการ ความพิจารณาอย่างใดอย่างนึ่งหรือหลายอย่างพร้อมกั๋น ความมีขันติหมายถึงอดทนอดกลั้นไว้ได้ บ่ผูกเวรต่อไป ความมีเมตต๋าหมายถึงมีความรักปรารถนาดี บ่ต้องก๋านหื้อเดือดร้อนกั๋นต่อไป ความโยนิโสมนสิการก็หมายถึงก๋านสอนจิตสอนใจ๋ กึ๊ดได้ว่าเมื่อผูกเวรต่อไปก็จะทำหื้อเดือดร้อนบ่ฮู้จบ ความพิจารณาหมายถึงก๋านใจ๊ปัญญาพินิจถึงผลดีผลร้ายของก๋านมีเวรต่อกั๋น แล้วก็ตัดสินใจ๋เลือกตี้จะบ่สานต่อเวรต่อไป ความฮู้สึกเหล่าเนี้ยเกิดขึ้นก็จะทำหื้อผ่อหันข้อด้อยของก๋านจองเวร ทำหื้อกึ๊ดเลิกละ บ่กึ๊ดก่อเวรต่อไป ซึ่งเรียกว่าบ่จองเวร จากนั้นก๋านหื้ออภัยก็ตวยมา เมื่อหื้ออภัยได้เวรก็จะถูกตัด บ่สานต่อเนิ่นนานแถม ก๋านหื้ออภัยจึงสำคัญยิ่งนัก แม้แถมฝ่ายจะยังมีเวรยังอาฆาตพยาบาทอยู่ แต่เมื่อแถมฝ่ายหื้ออภัยเสียแล้ว เวรก็จะก้อยๆ สงบลงและหมดพลังไปในที่สุด ในสมัยพุทธกาลมีเรื่องตี้คนจองเวรกั๋นไว้ ต่างแก้แค้นกั๋นไปกั๋นมา แม้ข้ามภพข้ามชาติก็ยังเกิดได้แก้แค้นกั๋นแถม เป๋นเรื่องอันเหลือเจื้อก็ดี อันเรื่องแต๊บ่แต๊ก็ดี ก็ฟังแล้วเป๋นนิทัศนะอุทาหรณ์เน่อ เปิ้นบันทึกไว้ในคัมภีร์ว่า มีครอบครัวครอบครัวนึ่ง อาชีพทำกสิกรรม พาสามีภรรยาและบุตรชายอยู่ร่วมกั๋นอย่างมีความสุข ต่อมาสามีได้เสียชีวิตลง ทำหน้าตี้ทั้งในก๋านทำนาและดูแลบ้าน ตกเป๋นอยู่กับลูกบ่าว เขาตั้งใจ๋ทำเพื่อตอบแทนพระคุณแม่ แม่ซึ่งหันลูกเหน็ดเหนื่อยมากก็สงสาร จึงออกปากหื้อลูกเลือกแม่ญิงมาเป๋นภรรยา แม่บ้านคู่ข้าง ลูกชายปฏิเสธว่าบ่เป๋นหยังแม่ แต่เมื่อแม่รบเร้าบ่อยเข้าจึงบอกหื้อแม่ไปสู่ขอแม่ญิงจากตระกูลนึ่ง ซึ่งคุ้นเคยกั๋นมาเป๋นภรรยา เมื่อมาอยู่ตวยกั๋นก็ฮู้ว่าภรรยาเป๋นหมัน มีบุตรบ่ได้ ผู้เป๋นแม่ทราบดังนั้นจึงขอบอกลูกชายว่า ธรรมดาตระกูลตี้บ่มีลูกย่อมพินาศ ประเพณีก็จะสืบต่อไปบ่ได้ เพราะฉะนั้นจ๋ำต้องหาแม่ญิงใหม่มาเป๋นภรรยา แม่จะจัดก๋านหื้อ ลูกบ่าวก็ปฏิเสธ บ่ต้องก๋านตี้จะมีภรรยาแถมคน ฝ่ายภรรยาทราบเรื่องจะฮู้ธรรมเนียมดี จึงขันอาสาหาแม่ญิงบ่เป๋นหมันมาเป๋นคู่ภรรยากับต๋น ซึ่งสามีก็บ่ได้ว่าหยัง นางจึงไปสู่ขอแม่ญิงสาวจากครอบครัวนึ่ง โดยอ้างว่าต๋นเป๋นหมัน หากได้นางเป๋นภรรยาของสามีต๋นและมีลูกก็จะได้สมบัติและสืบตระกูล เมื่อป้อแม่ของแม่ญิงนั้นอนุญาต ก็ปามาอยู่ในครอบครัว หื้อเป๋นภรรยารอง เมียหลวงเมียน้อยไว้เต๊อะเนาะ เมินเข้า เมินเข้า แม่ญิงผู้เป๋นภรรยาเดิมกึ๊ดว่า หากภรรยาใหม่มีลูก นางก็จะมีลูกได้เป๋นเจ้าของมรดกตึงหมด เฮาก็จะตกอับหมดความหมาย เมื่อกึ๊ดดังนี้ความริษยาก็กำเริบเสิบสานขึ้นในทรวง กึ๊ดหาตางตี้บ่หื้อภรรยารองมีลูก โดยนางได้สั่งกำชับภรรยารองว่า ถ้าว่าตั้งต๊องประมาณเมื่อใดก็ขอหื้อบอกตั๋ว ฝ่ายภรรยารองเป๋นคนซื่อและตกอยู่ในฐานะคนรับใจ๊ภรรยาคนแรก จึงตกปากฮับกำ แล้วก็ตั้งต๊องขึ้น ได้บอกนาง นางก็จัดยาพิษหื้อไปกิ๋นกับอาหาร โดยบอกว่าเป๋นยาบำรุงครรภ์ แท้ตี้จริงยานั้นเป๋นยาทำลายครรภ์ นางฮับยามากิ๋นแล้วก็แท้ง ครรภ์ตกไป นางเองก็บ่ฮู้ว่าเกิดอะหยังขึ้น เมื่อตั้งครรภ์ครั้งตี้สองก็บอกภรรยาคนแรกแถม นางก็จัดยาพิเศษหื้อ ทำหื้อภรรยาแท้งแหมเหมือนเดิม ภรรยาฮู้เรื่องเข้าว่านางแท้ง จึงถาม นางจึงเล่าเรื่องหื้อฟัง เปื้อนบ้านก็ตำหนิว่านางช่างบ่ฮู้อะหยังเหียเลย กู้ภรรยาของเขาทำยาแท้งหื้อกิ๋น แท้งลูกเถิงสองครั้ง เขาทำเพราะกั๋วว่าเมื่อเฮามีลูกจะได้เป๋นใหญ่ในครอบครัว ต่อไปจะได้บอกหื้อนางว่ามีต๊อง นางก็ฮับปาก เมื่อตั้งครรภ์ใหม่นางจึงบ่บอกหื้อใผฮู้ จ๋นกระทั่งต๊องใหญ่ขึ้น กู้ภรรยาหันเข้าก็ตกใจ๋ จึงได้ต่อว่า ทำไมไม่บอก นางก็ตอบว่า เพราะบอกนี่แหละจึงต้องแท้งลูกไปเถิงสองครั้ง แล้วก็นิ่งเฉยเสีย กู้ภรรยาเจ็บใจ๋นัก ทำอะหยังต่ออันนั้นบ่ได้ ได้แต่รอคอยเวลาตี้โอกาสตี้จะทำลายครรภ์ จ๋นวันนึ่งเมื่อภรรยารองมีต๊องมานแก่ใก้จะเกิด จึงได้โอกาสผสมยาทำแท้งกับอาหารหื้อนางกิ๋น ภรรยารองกิ๋นเข้าไปแล้ว แต่ครรภ์บ่ตก แต่ได้พลิกมานอนขวางช่องคลอด ทำหื้อผู้เป๋นแม่เจ็บปวดรวดร้าวสาหัส บ่มีใผจ้วยได้ นางจึงตั้งความปรารถนาเอาไว้ว่า เธอทำลายฉัน เธอทำลายมาแล้ว ทำลายลูกฉันถึงสามคน ตอนนี้ฉันกำลังจะวิบัติ ฉันต๋ายไปแล้วก็ขอหื้อได้ไปเกิดเป๋นยักษิณี ได้กิ๋นลูกของเธอพ่อง นางตั้งความปรารถนาเช่นนี้แล้วก็เสี้ยงชีวิตต๋ายลง ได้เกิดเป๋นนางแมวอยู่ในบ้านนั้นเอง ฝ่ายภรรยาคนแรกเมื่อสามีจับความได้ว่าเป๋นผู้ฆ่าภรรยารอง ทำหื้อตระกูลขาดสูญ จึงโบยตี๋อย่างสาหัส นางทนพิษบาดแผลบ่ไหวก็เสี้ยงใจ๋ต๋าย และได้ไปเกิดเป๋นแม่ไก่อยู่ในบ้านนั้นน่ะ ต่อมาแม่ไก่ตกลูกหลายตั๋ว นางแมวก็มากิ๋นลูกแถมไปเสียทั้งหมด แม้ครั้งตี้สอง ครั้งตี้สาม ก็ทำเช่นนั้น เช่นเดียวกั๋น สุดท้ายแม่ไก่ได้ตั้งความปรารถนาว่า เธอกิ๋นลูกฉันถึงสามเตื้อ ต๋อนนี้ยังจะกิ๋นฉันแถม เอาเต๊อะ ต่อไปขอหื้อฉันได้กิ๋นลูกของเธอพ่อง จากนั้นมาบ่เมินบ่นาน แม่ไก่ก็ได้ต๋ายไป ได้ไปเกิดเป๋นแม่เสือเหลืองอยู่ในป่า ส่วนนางแมวครั้นต๋ายแล้วก็ไปเกิดเป๋นแม่เนื้ออยู่ในป่าเหมือนกั๋น เมื่อแม่เนื้อตกลูกครั้งใด แม่เสือเหลืองก็มากิ๋นเหียหมด อำนาจเวรก็ผูกกั๋นไว้ สุดท้ายจะกิ๋นแม่ตวย แม่เนื้อตวย ก่อนต๋ายแม่เนื้อได้ตั้งความปรารถนาไว้ว่า เธอมากิ๋นฉันถึงสามเตื้อสามหน ต๋อนเนี้ยจะกิ๋นฉันแถม ฉันต๋ายแล้วเกิดใหม่จะได้กิ๋นลูกเธอพ่อง ตั้งความปรารถนาแล้วก็ต๋ายไป ได้เกิดเป๋นยักษิณีอยู่ในเมืองสาวัตถี ฝ่ายเสือเหลืองต๋ายไปแล้วก็ไปเกิดเป๋นแม่ญิงสาวในตระกูลแห่งนึ่ง ในเมืองสาวัตถีนั้นเหมือนกั๋น เมื่อเจริญวัยใหญ่แล้วก็ได้แต่งงานอยู่กับสามี จ๋นกระทั่งมีลูกบ่าวคนนึ่ง ด้วยอำนาจเวรกรรมตี้ตั้งความปรารถนาไว้ต่อเนื่อง ทำหื้อนางยักษิณีอยู่บ่เป๋นสุข แอ่วสืบเซาะหาคนเพื่อจะกิ๋นละอ่อน หันละอ่อนคนอื่นบ่อยากจะกิ๋น พอหันลูกของนางผู้เป๋นคู่เวรคู่กรรมกั๋นเข้าก็อยากจะกิ๋นทันที จึงปลอมแป๋งตั๋วมาเป๋นเปื้อนหญิงของนาง ผู้คนในบ้านก็ไว้วางใจ๋ จ๋นกระทั่งยอมหื้อเป๋นไปพบละอ่อน นางพบละอ่อนแล้วก็หลอกล่อหื้อไปในตี้ลับต๋า จับฉีกร่างแล้วกิ๋นเสีย เสร็จแล้วก็เล็ดลอดหนีไป เมื่อนางคู่เวรกั๋นมีลูกครั้งตี้สอง นางยักษิณีก็มายับละอ่อนกิ๋นแหมเหมือนเดิม ไปครั้งตี้สาม นางคู่เวรนางยักษิณีมีต๊องแก่ใก้เกิด ได้บอกสามีว่า ในตี้นี้มียักษิณีมาหลอกกิ๋นลูกไปสองเตื้อแล้วอ้ายเหย ปี้ พี่คะ นี่เนาะ คราวนี้ฉันขอกลับไปคลอดตี้บ้านพ่อบ้านแม่ จะได้ปลอดภัย เมื่อสามีหันตวย จึงปากั๋นเดินทางไปตี้บ้านของพ่อของแม่ นางได้เกิดลูกอยู่ตี้นั่นโดยสวัสดิภาพ ฝ่ายนางยักษิณีกึ๊ดวาระนำน้ำจากสระอโนดาตมาหื้อท้าวเวสสุวรรณ หรือท้าวกุเวรเจ้าแห่งยักษ์ตังหลาย เป๋นเวลา 4-5 เดือน จึงมีโอกาสฮู้เรื่องของหญิงคู่เวร เมื่อออกจากวาระนำน้ำแล้วก็รีบไปยังบ้านของหญิงคู่เวร ได้ทราบว่านางปิ๊กไปคลอดลูกตี้บ้านพ่อแม่ของตน ก็กึ๊ดด้วยพลังเวรว่าจะไปตี้ใดก็ต๋าม บ่มีวันป๊นมือฉันไปได้ พร้อมตี้จะรีบรุดไปยังบ้านนั้น พอดีวันนั้นเป๋นนางผู้เป๋นคู่เวรกั๋นได้เกิดลูกออกมาหลายเดือนแล้ว พ่อแม่ตั้งจื้อหื้อลูกแล้วปรึกษาสามีว่า ควรปิ๊กไปบ้านของสามีได้แล้ว สามีหันชอบด้วย จึงปากั๋นกลับ โดยผลัดกั๋นอุ้มลูก มาเถิงตางใก้วัดเชตวัน ซึ่งเป๋นวัดตี้พระพุทธเจ้า สมณโคดมเจ้า ก่ำลังแสดงธรรมจึงหยุดพัก ภรรยาลงไปอาบน้ำในสระก่อน หื้อสามีอุ้มลูกไว้ เมื่ออาบน้ำเสร็จแล้วขึ้นมาฮับลูก หื้อสามีลงไปอาบน้ำ ต๋นยืนหื้อนมลูกอยู่ พอดีเหลือบหันนางยักษิณีก่ำลังรีบรุดเดินมา จึงฮ้องตะโกนฮ้องสามีว่า นางยักษิณีมาแล้วอ้ายเหย นางยักษิณีมาแล้วอ้ายเหย ขอหื้อขึ้นมาโวยๆ เนาะ แต่บ่อาจจะรอด รอจ๋นสามีขึ้นมาได้ นางก็รีบอุ้มลูกวิ่งเข้าไปวัดเชตวัน ซึ่งพระพุทธเจ้ากำลังแสดงธรรมอยู่ นางวางลูกไว้ตี้แทบพระบาทสมเด็จพระผู้มีพระภาคเจ้า พร้อมทั้งกราบทูลว่า ข้าพระบาทขอถวายลูกคนนี้แด่พระองค์ ขอจงทรงหื้อชีวิตแก่เขาด้วยเถิด นางยักษิณีได้ติดต๋ามสองแม่ลูกไปจ๋นเถิงในวัด แต่ถูกเทวดาผู้ฮักษาประตู๋ห้ามบ่หื้อเข้าไป พุทธเจ้าทรงทราบจึงตรัสหื้ออานนท์ไปนำนางยักษิณีเข้ามา เมื่อนางเข้ามายืนต่อพระพักตร์จึงตรัสว่า เพราะเหตุไรเธอจึงทำอย่างนี้ ถ้าหมู่เธอบ่ได้อยู่ต่อหน้าข้าพระพุทธเจ้าเช่นเฮา เวรของหมู่เธอก็จะต่อเนื่องกั๋นไป ชั่วกัปชั่วกัลป์ ตลอดกัปตลอดกัลป์ บ่ฮู้จักจบจักแล้ว เหมือนเวรของงูกับพังพอน เหมือนเวรของหมีกับไม้สะคร้อ เหมือนเวรของก๋ากับนกเก๊าแมว ทำไมพวกเธอจึงทำเวรต่อกั๋นเช่นนี้ ด้วยว่าเวรอย่างเนี้ยย่อมระงับโดยก๋านบ่จองเวรเต้าอั้น หาระงับด้วยก๋านจองเวรไม่ จากนั้นได้ตรัสพระพุทธภาษิตว่า นะ หิ เวเรนะ เวรานิ สัมมันตีทะ กุทาจะนัง อเวเรนะ จะ สัมมันติ เอสะ ธัมโม สนันตโน ว่าในก๋าลไหนๆ เวรตังหลายในโลกนี้ ย่อมบ่ระงับโดยก๋านจองเวรเลย แต่ย่อมระงับโดยก๋านบ่จองเวร ข้อนี้เป๋นธรรมตี้มีมาเก่าแก่ เมื่อตรัสธรรมเตสนาพระพุทธภาษิตจบแล้ว ได้ตรัสหื้อหญิงผู้เป๋นแม่ส่งลูกหื้อนางยักษิณี นางบ่ยอมเพราะกั๋ว จึงตรัสว่า อย่ากั๋วเลย นางบ่ทำอะหยังหรอก นางจึงยอมหื้อส่งหื้อ ฝ่ายนางยักษิณีฮับละอ่อนแล้วก็กอดจูบด้วยความรัก ส่งเด็กคืนหื้อแก่แม่ต๋ามเดิมแล้วก็เริ่มร้องไห้ พุทธเจ้าตรัสถามว่า เธอร้องไห้ทำไมอะ นางยักษิณีทูลว่า ข้าแต่พระองค์ผู้เจริญ เมื่อก่อนตนมีความเป๋นอยู่ลำบากยากเข็ญนัก บ่ได้อาหารพอตี้จะเต็มต๊องได้เลย ต่อจากนั้นก็อยู่เป๋นอย่างใด พุทธเจ้าจึงตรัสตอบว่า บ่ต้องกึ๊ดกังวลอะหยังมาก หื้อไปอยู่กับหญิงผู้นี้ก็แล้วกั๋น นางจะดูแลเธอเอง แล้วทรงฝากนางยักษิณีกับสองสามีภรรยา ทั้งสองยอมรับแล้วได้ปาไปตี้บ้าน ต๋อนแรกจะหื้ออยู่ภายในบ้าน แต่นางยักษิณีปฏิเสธ โดยอ้างว่าพลุกพล่าน จึงไปอยู่ตี้หั้นตี้นี่แหมหลายแห่ง แต่นางก็ปฏิเสธทุกแห่งด้วยเหตุว่าบ่สะดวก แต่ยอมจะอยู่ก๋างแจ้งตี้มีอากาศโปร่งโล่ง สองสามีภรรยาก็ยอม และดูแลนางอย่างดี สุดท้ายนางยักษิณีได้ตอบแทนคุณของสามีภรรยาด้วยการบอกฤดูกาลที่เหมาะแก่การทำนาว่า ปี๋ไหนฝนดี ปี๋ไหนฝนแล้ง เมื่อฝนดีก็หื้อทำนาในตี้ต๋นดอน เมื่อฝนแล้งก็หื้อทำนาในตี้ลุ่ม ทำหื้อได้รับผลผลิตจากการทำนาเป๋นมรดก เป๋นมรรคเป๋นผล บ่เสียหาย ประชาชนทั่วไปก็พลอยได้รับอานิสงส์เช่นนี้ตวย เรื่องนี้จากเรื่องการิณียักษิณีอุบัติ ยมกวรรค อรรถกถาธรรมบท ตัดเอาไว้หื้อญาติโยมสาธุชนนำไปพิจารณา เป๋นจาใดวันพูกนี้ก็ฟังเรื่องอื่นๆ ต่อไปเน่อ ค่ำคืนนี้รายการเสียงธรรมนำสุขก็ดี รายการเสียงธรรมก่อนหลับต๋า เป๋นรายการสุดท้ายก่อนนำรายการจากท่านไป ก็ขอประชาสัมพันธ์ อนุโมทนากับโยมป้อโยมแม่หลายคนตี้ได้ถวายปัจจัย ส่งปัจจัยมาร่วมทำบุญอุทิศหาบุรพชน เป๋นต้นว่าโยมแม่กันทินี ชัยยะ ณ เวียงป่าเป้า ร่วมทำบุญ ปู๋จงปู๋จาเนาะ อุทิศส่วนบุญส่วนกุศลไปหาเจ้ากรรมนายเวร ป้อเกิดแม่เกิด เพราะฉะนั้นจ๋ำนวน 300 บาทได้ฮับไว้เป๋นตี้เรียบร้อย วันตี้ 21 จะได้มีก๋องบุญจ๋ำนวน 64 ก๋องบุญ ก๋องบุญละ 100 บาท ในก๋านทำบุญฟังพระธรรมเตสนาวิสุทธิยา อุทิศเป๋นทักษิณา เนื่องในโอกาสเทศกาลงานทำบุญหาผีต๋ายเก่าเน่าเมินเนาะ เปตพี เดือน 12 เป็ง ตั้งแต่ 1 ค่ำ 2 ค่ำ ไปจ๋นกระทั่งเถิงเดือนดับ ตานหาป้อหาแม่หาปี้หาน้อง อาตมาภาพได้อยู่กุฏิหลังนี้ก็อาศัยว่าบุรพชน คนเปิ้นอยู่มาก่อนๆ ได้ร่วมทำบุญกั๋น ต๋ามเจตนาของท่านเน่อ จ๋ำนวน 64 ก๋องบุญ ก๋องบุญละ 100 บาท ก็ขออนุโมทนาล่วงหน้ากับบรรดาญาติโยม ตะคืนนี้ก็โยมแม่คำมูลประกอบการแจ้ห่ม ร่วมทำบุญมาแถมห้าก๋องเนาะ ทั้งนี้ทั้งนั้นก็วันตี้ 23 ตุลาเป๋นกฐินนะ กฐินก๋องละ 99 บาท วันตี้ 23 ตุลา 21 กันยานี้ก็จะทำบุญหาบุรพชนผู้ล่วงลับดับขันธ์ไปแล้วเนาะ ตานธรรมหา มีจ๋ำนวนกัณฑ์ธรรม 1,500 บาท กัณฑ์ถวายพระเจ้าพระสงฆ์เตสนาธรรม 1,500 บาท ส่วนทักษิณามาติกาบังสกุล จ๋ำนวนแปดรูป รูปละ 1,000 บาท ปู๋จาหนึ่งกัณฑ์ 1,000 บาท แล้วก็พระเจ้าพระธรรม 1,000 บาท เพราะฉะนั้น 12,500 บาท ก็น้อมเอิ้นเจริญพรเน่อ ร่วมกั๋นคนละเล็กคนละน้อย ในจ๋ำนวน 64 ก๋องบุญเนาะ ก๋องบุญละ 100 ก็น้อมเอิ้นเจริญกั๋นได้ ใผจะมีข้าวสารอาหารแห้งอื่นๆ ตี้มันเป๋นของตี้ว่าบ่ได้ปรุง บ่ได้สำเร็จ บ่ได้สุกอะ ของกิ๋นแห้งเนาะ สบู่ ยาสีฟัน น้ำยา อันนั้นอันนี้ก็แล้วแต่ เอามาใส่ก๋วย จ๋ำนวน 11 ก๋วยเนาะ 11 ก๋วย 8 9 10 11 ก๋วยปู๋จาน ก๋วยพระเจ้า ก๋วยพระเจ้าพระสงฆ์ จ๋ำนวน 11 ก๋วย เฮาจะตานตี้เฮาทำได้ มีขนมนมเนยกา อันนั้นอันนี้กา ก็เอามาใส่ก๋วย กัณฑ์ธรรม กัณฑ์นั้นตี้เปิ้นจะได้ทำบุญกั๋นนี้ ก็น้อมเอิ้นเจริญพรเน่อ ญาติโยมสาธุชน เพราะฉะนั้น อนุโมทนากับทุกคนทุกท่านตี้จะร่วมด้วยช่วยกั๋นเน่อ วันตี้เทศกาลงานตานขันข้าวหาบุรพชน ผีต๋ายเก่าเน่าเมิน ก็จะไปลืมกั๋นเน่อ น้อมเอิ้นเจริญพร ตี้จะทำบุญสุนทรทานกั๋น ทั้งนี้ทั้งนั้นก็โทรกั๋นเข้ามาได้ตี้ 061 547 6539 ท่าน ก่อนอื่นก็ขอแสดงธรรมสังเวชในก๋านประชุมเพลิงศพป้อของท่านพระครูเจ้าอาวาสวัดพันแหวน พระครูสิริปริยัติยานุศาสตร์ ดวงจันทร์นะ ซึ่งเป๋นเจ้าอาวาสวัดพันแหวน ได้สูญเสียบิดาผู้บังเกิดเกล้าของท่านไป คือป้อเปี้ย บุญเทียม อายุ 83 ปี๋ ณ บ้าน ตำบลต้าผาเนาะ บ้านไร่ หมู่ 10 ตำบลต้าผา อำเภอแม่แจ่ม ท่านตี้มีความเคารพนับถือในท่านพระครูสิริปริยัติยานุศาสน์ก็ร่วมกิ๋นร่วมตานกับพระคุณท่านได้ตี้วัดปันแหวนนะ วันตี้ 10 นี่ก็มีก๋านทำบุญช่วงเจ๊า ถวายพระสงฆ์ 10 รูปสวดพระพุทธมนต์ 11 พระเจ้าพระสงฆ์ 20 รูปสวดพระพุทธมนต์ เคลื่อนศพสู่สุสาน มีพิธีพระราชทานเพลิงศพเป๋นกรณีพิเศษเนาะ 7 ถึง 11 เนาะ ตี้สุสานบ้านไร่ ตำบลท่าผา อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ในงานนี้ก็มีโยมแม่ดี บุญเทียม ภรรยาของท่านพระครู ภรรยาของป้อเปี้ย บุญเทียมเนาะ แม่บังเกิดเกล้าของพระครูสิริปริยัติยานุศาสน์ ดวงจันทร์ คุตตสีโลนะ ซึ่งเป๋นพระนักเทศน์ของเมืองเจียงใหม่ ในนามของมหาจุฬาลงกรณราชวิทยาลัย ผู้ช่วยอธิการบดีฝ่ายวิชาการ ตังนี้ตังนั้นก็มีโอกาสก็กิ๋นก็ตานกับท่านได้เน่อ ญาติโยมสาธุชน ตังนี้ตังนั้นก็ถือว่าเป๋นพระสงฆ์ตี้ทำคุณประโยชน์ เป๋นรองเจ้าคณะอำเภอแม่แจ่ม บุญกิ๋นบุญตานอันใดถ้าเฮาทำได้ก็ทำกั๋นไป โดยเฉพาะเทศกาลสำคัญสำคัญ ส่วนก๋านแสดงพระธรรมเตสนาตางวิทยุช่วงแลงก็สามารถติดต๋ามฟังได้ บุญกิ๋นบุญตาน ส่วนกฐินก็ของวัดจ๊างก๊ำนี่ก็ยังขาดผ้าไตรแถมสี่ไตรเน่อ ไตรละ 1,600 บาท ไตรพระสงฆ์พิธีเนาะ ไตรคองนี่ก็โยมแม่กันทินี ใจยะ เป๋นเจ้าภาพแล้ว ไตรเณรสองไตรก็โยมป้อบุญธรรม แม่รัตนา สังคำฟั่น บ้านโป่งหนองเนาะ ก็เป๋นเจ้าภาพแล้วสองไตร แถมสี่ไตรนั้นก็มีเจ้าภาพแล้ว ยังแถมสี่ไตรเนาะ ไตรละ 1,600 บาท ส่วนป้านลมหรือใบระกาก็ยังแถม 14 ตั๋ว ตั๋วละ 4,500 บาท นาคตันหรือคันทวยก็ยังแถม 15 ตั๋วเนาะ ตั๋วละ 3,500 บาท กระดิ่งก็ยังแถม 51 แก่นเนาะ แก่นละ 499 บาท ตังนี้ตังนั้นก็น้อมเอิญเจริญพรโดยทั่วกั๋นเน่อ วันตี้ 23 ตุลาก็กิ๋นตานหยาดน้ำตวยกั๋น ตังนี้ตังนั้นก็สิ่งใดสิ่งนึ่งตี้ทำแล้วก็ขอหื้อแล้วเสียยังกำมักกำผาถนา ค่ำคืนวันนี้รายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท ได้ดำเนินรายก๋านมาก็พอสมควรแก่เวลา จะได้ขอนำรายก๋านจากท่านไปก่อน ก่อนจะหลับจะนอนในค่ำคืนนี้ ตั้งกัลยาณจิตว่า ก่อนท่านนอนหลับไปในคืนนี้ ขอจงตั้งดวงฤดีไว้ให้มั่น นึกถึงบุญกุศล ทานศีลภาวนาที่ผูกพัน จิตตั้งมั่นแน่วแน่แล้วแผ่ไป แผ่เมตตาทั่วไปให้คนอื่น ทั้งรักทั้งชื่น ทั้งเกลียดทั้งชัง แต่ครั้งไหนๆ เก่าใหม่ใหญ่น้อย ก็ขอให้เขาได้ดีมีสุขใจ อย่าหวั่นไหวแม้อมิตรและมิตรที่คิดชัง แล้วใจเราจักสบายคลายเร่าร้อน เพราะดวงจิตใสๆ ความเครียดแต่กาลก่อน อนีฆาสุขีอัตตานัง พ้นทุกขังก็เพราะจิตคิดดีเอย อภิวาทนสีลิสสะนิจจัง วุฑฒาปจายิโน พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญพร